속이고 사는 게 그리 좋더냐. 고라니 먹고 잔잔히 자식 낳았다고 미역국 드신 애기 생각나지도 않더냐. 무엇을 주워먹고 그 몫을 씹보냐. 숫더니 같은 인생아 일 더하기 일은 일 그리 가르쳤건만 구구단 밤에 배웠더냐고 나도. 속이고 사는 게 그리 좋더냐. 두 다리 뻗고 잔잔히 자식 낳았다고 잔치 벌리신 애기 생각나지도 않더냐. 무엇을 주워먹고 그 몫을 씹보냐. 숫덩이 같은 인생아 올바르게 살라고 그리 가르쳤건만 속귀에 경에 끼냐 못하고. 속귀에 경에 끼냐 못하고. 박지현, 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 잘생겼다 박지현. 아 좋습니다. 진짜 예. 너무 멋있네요. 그러니까요. 저는 뭐 몇 번 뵀는데도 네네. 아, 보면 볼수록 연예인의 연예인. 네네. 예, 너무나 멋지십니다. 예. 자 우리 줄다리기 네. 기지시 줄다리기 축제 오신 여러분들께 인사 한번 해주세요. 네. 네, 여러분 안녕하십니까. 미스터 트로트의 팔딱팔딱 뛰는 화로 보이스 박지현입니다. 여러분 안녕하십니까. 네. 아우. 와. 난리가 났습니다. 예. 아니 저렇게 네네네. 지금 인기가 많아요. 그- 요즘 이런 인기에 실감하고 계시나요? 어때요? 아 이렇게 많이 네. 와주시고 응원해 주시니까 네네. 오늘 당진에 와서 더 실감이 되는 것 같습니다. 맞습니다. 우리 엔돌핀 여러분들이 점점 더 늘고 있잖아요. 그렇죠? 네, 아, 너무 감사하게도 네, 맞습니다. 예. 감사합니다. 엔돌핀인데 앞에 계신 분은 그냥 돌핀 같아. 돌고래인 줄 알았어요. 돌고래 소리를 내시네. 아, 나 깜짝 놀랐습니다. 예. 아, 여러분들 네. 그래요. 우리가 뭐 말을 많이 하는 것보다는 우리 네. 지현 씨의 무대를 계속해서 한번 보는 게 낫겠죠. 맞아요, 예. 맞아요. 좋습니다. 저희는 이제 그만 인사드려야겠죠. 맞습니다. 네. 저희는 뭐 앞으로 더 멋진 축제가 되기를 정말 기원하면서 인사를 먼저 드리고 지현 씨의 무대를 계속해서 여러분들 즐겨주시면 감사드리겠습니다. 지금까지 저희는 사를 맡았던 저는 송중근이었고요. 네, 저는 가수 채윤이었습니다. 좋습니다. 우리 지현 씨께 뜨거운 박수 주시기 바라겠습니다. 네. 아 정말 많이 오셨네요. 네. 여러분 오늘 기분 좋으시죠? 저도 너무 좋습니다. 네네. 네. 저도 오늘 정말 기분이 좋고 네, 오늘 여러분한테 좋은 추억 만들어 드리고 가도록 하겠습니다. 네. 진짜 이렇게 많이 와주셔서 저도 제가 예전에 당진에서 일을 또 했었어요. 예, 일을 했어가지고 당진에 다시 오니까 또 추억이 또 새록새록. 제가 그 현대제철에서 그 근처에서 잠깐 일을 했었거든요. 하고 숙소는 송화급에서 잡고. 예, 진짜입니다. 여기가 지금 기지시 아니에요? 기지실 기지실 맞아 송악에서 모텔 이름까지는 제가 기억이 안 나는데 아무튼
저도 당진에 인연이 있는 남자로서 오늘 당진의 여인을 한번 찾으러 가보겠습니다. 서른도 선생님의 나만의 여인 들려드립니다. 사랑에 한번 빠지고 싶어요. 아주 멋진 여자를 만나 바다가 있는 아름다운 당진을 둘이서 걷고 싶어요. 가슴이 벅차올라요. 눈물 마셔 핑도내요. 지금까지 살아오면서 나를 위해 무엇을 했나. 세월이 가기 전에 내 모습 변하기 전에 그대와 둘이 밤을 지새며 지난 나를 잊고 싶어요. 사랑을 한번 해보고 싶어요. 매력 있는 여자를 만나 아무도 없는 무인도에서 그녀와 함께 있고 싶어요. 가슴이 벅차올라요. 눈물마저 핑도내요. 지금까지 살아오면서 나를 위해 무엇을 했나. 세월이 다가기 전에 내 모습 변하기 전에 사랑하는 그대와 둘이 지난 나를 잊고 싶어요. 지난 나를 잊고 싶어요. 네. 감사합니다. 네. 어떤가요? 잘생겼어요? 감사합니다. 제가 첫 번째로 불러드렸던 노래가 제가 처음에 여러분 앞에 나올 때 미스터 트롯 2에 나올 때 불러드렸던 진성 선생님의 못난 놈이라는 노래입니다. 예. 실제로 그렇게 못나지 않았어요. 그쵸? 예, 잘생겼죠? 춤도 좀 추고 예, 노래도 잘하고 예, 영상 많이 찍어가지고 여기저기 많이 좀 올려주십시오. 이렇게 잘생긴 애가 있다 이렇게 예, 노래도 잘하더라. 춤도 좀 추는 것 같더라 뭐 이렇게. 감사합니다. 아 저쪽에도 보시는 분이 계시군요. 아 안녕하세요. 감사합니다. 거기 난간에 계신 분들은 조금 조심하세요. 네. 네. 아 안녕하세요. 안녕하세요. 아유. 거기 그쪽도 조금 조심하시고 뒤에서 밀지 마시고
아니 아니 이렇게 많이 와주실 줄 몰랐어요. 진짜 정말 많이 와주셨네요. 오늘 날씨도 이렇게 좋아가지고. 예. 그렇다면 또 다음 노래 들려드려야 되는데 여러분 어떤 노래 듣고 싶으세요? 제가 오늘 당진에 오니까 당진을 정말 떠나기가 싫네요. 떠날 수 없는 당신 보내드립니다. 나를 너무 모르시는 당신이야. 짙은 안개 때문입니까? 무심한 탓입니까? 사랑의 근원 당신이기에 이 가슴 멍들기 전에 모두 다 잊고 어디론가 떠나고 싶지만 미련이 많아 떠날 수 없는 당신. 나를 너무 모르시는 당신이여. 흐린 달빛 때문입니까? 무심한 당신이니까 사랑의 귀먼 당신이기에 이 가슴 멍들기 전에 모두 다 잊고 어디론가 떠나고 싶지만 너무 정들어 떠날 수 없는 당신. 너무 정들어 떠날 수 없는 당신. 감사합니다. 네, 벌써 이렇게 마지막 노래 불러드릴 시간이 왔네요. 네. 여러분 기지시 줄다리기 축제 재밌게 즐기셨나요? 네. 줄다리기 많이 하셨어요? 줄다리기 안 하셨어요? 저 기다리기 하셨어요? 그러셨구나. 몇 시간 기다리셨다고요? 10시간이요? 어제부터 와 계셨어요. 왜 굳이 어제부터? 이 축제 즐기시려고? 그러면 당진
당진 기지시리 줄다리기 축제 오시려고 멀리서 오신 분, 당진 사람이 아니신 분, 당진 분이신다. 나는 당진 사람이다. 오, 정말, 정말 여기저기서 많이 와주셨네요. 네? 대구에서도 오시고, 감사합니다. 네. 진도에서 오셨어요. 와, 역시. 감사합니다. LA에서 오셨다고요? LA에서 역시 이 줄다리기 축제가 이 정도입니다, 여러분. LA에서도 오시는 줄다리기 축제, 내년에도 정말 많이 사랑해 주시면 정말 감사하겠고, 저는 이제 마지막 노래를 부르고 내려가 보도록 하겠습니다. 여러분, 저는 미스터트롯2의 박지현이었습니다. 그리고 여러분이 소리 많이 질러주시고 박수 많이 쳐주시면 제가 아주 좋은 무대를 또 여러분한테 선사해 드릴 수도 있습니다. 감사합니다. 그렇다면 마지막 노래 남진 선생님의 둥지 보내드리겠습니다. 박수 많이 주세요. 너 빈자리 채워주고 싶어. 내 인생을 전부 주고 싶어. 이제 너를 내게 배란치고 언제까지나 사랑할까와. 우리 더 이상 당황하지마. 한눈 팔지마. 여기 동지를 들어. 지난 날의 아픔을 잊어버려. 스쳐 지나가는 바람처럼 이제 너는 혼자가 아니잖아. 사랑한다 했잖아. 너는 그냥 가만히 있어. 다음에 내가 해줄게. 현실일까 꿈일까 사실일까 아닐까 헷갈리고 서있지만 사랑이 뭔지 그동안 몰랐지. 내 품에 둥지를 들어와. 너 빈자리 채워주고 싶어. 내 인생을 전부 주고 싶어. 이제 너를 내가 배란치고 언제까지나 사랑할까봐. 우리 더 이상 당황하지마. 한눈 팔지마. 여기 둥지를 틀어. 지난 날의 아픔을 잊어버려. 스쳐 지나가는 바람처럼 이제 너는 혼자가 아니잖아. 사랑한다 했잖아. 너는 그냥 가만히 있어. 난 내가 해줄게. 현실일까 꿈일까 사실일까 아닐까 헷갈리고 서있지만 사랑이 뭔지 그동안 몰랐지. 내 품에 둥지를 들어와. 내 품에 둥지를
감사합니다. 앵콜 하셨나요? 앵콜 하셨나요? 아, 그냥 갈라했는데 또 앵콜 해가지고 앵콜을 또 해주시니까. 네. 네. 제가 또 이렇게 당진까지 왔는데 또 그냥 갈 수 없겠죠? 네. 그래서 여러분이랑 또 앵콜 무대, 아주 특별한 무대를 정말 준비했습니다. 오늘 LA에서 오신 분은 정말 잘하셨습니다. 네. LA에서 이렇게 특별한 무대를 또 보러 와주셔서 정말 감사드리고, 여러분 내년에도 기지시리 줄다리기 축제 정말 많이 사랑해 주실 거죠? 네. 아, 이 송악에 진짜 제가 그때 예전에 왔을 때는 정말 아무것도 없는 사람이었는데, 그래도 지금은 이렇게 가수가 돼서 이렇게 많은 여러분이랑 같이 이 자리에 있으니까 정말 너무너무 행복하고 기분이 새롭네요, 진짜. 여러분 정말 항상 감사드립니다. 그리고 이렇게 멋있는 무대에서 노래할 수 있어서 정말 행복하고 감사드리면서, 마지막 무대 하기 전에 저희 잠시만요. 아, 네네. 준비가 됐군요. 예, 됐습니다. 네네. 지현 씨. 네, 저희 상도 형님과 혁진 형님을 모셔보도록 하겠습니다. 네, 죄송합니다. 예, 사실 물 한 잔 드시고. 네네. 감사합니다. 원래 그렇습니다. 분위기가 끊이지 않고 계속 쭉 가야 되는데, 여러분들 못 보신 분들이 혹시 더 많겠지만 말씀드리는데 자빠졌어요, 제가. 그래가지고 지현 씨 무대할 때도 혹시나 미끄러지지 않을까 걱정을 많이 했는데, 지현 씨는 너무 잘 해냈고. 아, 근데 너무 잘 보였어요. 예. 아, 내가 그렇게 얘기를 했잖아요, 여기. 근데 하나 좀 되게 부끄럽다고. 마음에 걸리는 게, 넘어질 때 앞으로 넘어져야 되는데 발라당 이렇게. 너무 열심히 하시니까 그래요. 예, 뭐 그런 상황이어가지고 혹시나 또 상황을 대비해서 무대를 좀 정비를 했습니다. 여러분들 좀 기다려주셔서 너무나 감사드리고, 저희 마지막 인사를 드리고 이렇게 마지막 신나는 곡을 들려드릴 텐데, 우리 혁진 씨부터 간단하게 인사드릴까요? 네, 오늘 이렇게 이른 시간부터 이렇게 마지막까지 끝까지 자리 지켜주셔가지고 너무너무 감사드리고, 그리고 이 축제가 이번 주 내내 이렇게 계속 진행이 된다고 하니까 많은 관심 부탁드릴게요. 아셨죠, 여러분? 네, 그리고 오늘 이렇게 와주신 이렇게 투스티니 분들, 상도바르게 분들, 엔돌핀 분들 너무너무 감사드리고, 마지막까지 저희가 진짜 땀 뻘뻘 흘리면서 불태우고 마무리하겠습니다. 감사합니다. 짧지만 아주 길게 인사를 드렸네요. 예, 그럼 지현 씨. 네. 여러분 오늘 이렇게 와주셔서 정말 감사드리고, 여러분이랑 좋은 추억, 정말 좋은 에너지 받고 가는 것 같습니다. 여러분도 앞으로 아주 즐거운 인생 즐기시기 바랍니다. 감사합니다. 박재현이었습니다. 네, 뭐 저는 긴 말 필요 없겠습니까? 사랑하는 동생들과 함께 여러분 앞에서 이렇게 무대를 할 수 있다는 것 자체가 너무나 감사한 일입니다. 이 모든 감사한 일은 오늘 오신 여러분들이 다 만들어 주신 거니까, 여러분께 마지막 신나는 곡으로 보답하겠습니다. 음악 주세요. 불 질러보자. 가자! 나의 뜨거운 마음을, 불같은 나의 마음을 다시 태울 수 없을까? 헤어지기는 정말 싫어. 이제라도 살며시 나를 두고 간다면 내 마음 너무나 아쉬워. 날마다 만나서 하는 말 모두 다 그렇고 그런 얘기, 하루 또 하루 지나면 마음이 너무 답답해. 돌아서 말없이 갈 때면 마음이 너무 아쉬워. Yeah! 멈추라!
뜨거운 마음을 불같은 나의 마음을 다시 태울 수 없을까 헤어지기는 정말 싫어 이제라도 살며시 나를 두고 간다면 내 맘 너무나 아쉬워 날마다 만나서 하는 말 모두 다 그렇고 그런 얘기 하루 또 하루 지나면 마음이 너무 답답해 돌아서 말없이 갈 때면 마음이 너무 아쉬워 마음이 너무 아쉬워 감사합니다. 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 함께 열심히 하세요.